ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާ ގާއިމްކުރުމަށް ސަރުކާރުން ހިންގަވާ މަޝްރޫޢުގެ ދަށުން މަގޫދޫގަ ފެނާ ނަރުދަމާ ގާއިމްކުރުމުގެ މަސައްކަތް އަލްޓެކް މޯލްޑިވްސްއާ ހަވާލުކޮށްފައިވަނީ 2019 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގަ. މަޝްރޫޢު ނިންމާ މިހާރު މަގޫދޫގެ ހުރިހާ ގޭބިސީއަކަށް ދަނީ އެ ޚިދުމަތް ދެމުން. އެގޮތުން 166 ތަނަކަށް ފެނުގެ ޚިދުމަތް އަދި 85 ތަނަކަށް ނަރުދަމާ ވަނީ ގުޅާފަ. މި ދެ މަޝްރޫޢަށް ދައުލަތުގެ ބަޖެޓުން 31.5 މިލިއަން ރުފިޔާ ވަނީ ޚަރަދުކޮށްފަ. މަގޫދޫގަ ހިންގި މަޝްރޫޢުތައް ނިމުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަމުން މިނިސްޓަރ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ މުޙައްމަދު އަސްލަމް ވިދާޅުވީ، ސަރުކާރުން ނިންމާފައިވާ މަޝްރޫޢުތަކާ މިހާރު ހިނގަމުން އަންނަ މަޝްރޫޢުތަކުގެ އަދަދު 561އަށް އަރާކަމަށް. އޭގެ ތެރެއިން 118 މަޝްރޫޢު ނިމިފައިވާކަމަށް އަސްލަމް ވިދާޅުވި. އޭގެ ތެރޭގަ ބަނދަރާ، ޖެޓީ، މަގު އަދި ގޮނޑުދޮށް ހިމާޔަތްކުރުމާ، ކޯޒްވޭ ފަދަ އުމްރާނީ މަޝްރޫޢުތައް ހިމެނޭކަމަށް މިނިސްޓަރ ވިދާޅުވި. އަސްލަމް ވިދާޅުވީ، ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ލިބޭގޮތަށް ސަރުކާރުން ކަނޑައަޅުއްވާފައިވާ ސިޔާސަތާ އެއްގޮތަށް ހިންގަވާ މި މަޝްރޫޢުތަކަށް އެތައް ބިލިއަން ރުފިޔާއެއް ޚަރަދުވާކަމަށް. ވޭތުވެދިޔަ ސަރުކާރު ހިންގެވި ސިޔާސީ ބޭފުޅުންގެ ވިސްނުމުގަ ހުރީ، 70% ދިވެހި ރައްޔިތުން މާލެ ސަރަހައްދަށް ޖަމާކުރުން. އެ ވިސްނުމުގަ ކުޑަރަށެއް ބޮޑުރަށެއް އާބާދީއަކަށް ނުބަލާ ތަރައްގީއެއް ނާންނާނެ. އެ ވިސްނުން ހުރި ބަޔަކަށް. އެބޭފުޅުންގެ ވެސް އޮތީ ސިޔާސީ ވިސްނުމެއް. އަޅުގަނޑުމެން ވެސް މިއޮތީ ސިޔާސީ ވިސްނުމެއް. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ 2000 އަހަރު ވީ މި ގައުމުގެ އަޅުގަނޑުމެން މީހުން ދިރިއުޅޭ މި ކުދިކުދި ރަށްރަށުގަ އަޅުގަނޑުމެން މި ދިރިއުޅެނީ މިތަން މީ އަޅުގަނޑުމެންގެ ވަޒަން ގޮތުގަ ބަލާގެން މިތަން ދެކެ ލޯބިވާތީ. ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުވާދެއްވި ފެނަކަ އާ އޮފީސް އިމާރާތަކީ 1650 އަކަމީޓަރުގެ ސަރަހައްދެއްގަ ތަރައްގީކޮށްފައިވާ އޮފީހެއް. މީގެ ކުރިން ތިން އިދާރީ މުވައްޒަފުންނާއެކު ޚިދުމަތްދެމުން އައިނަމަވެސް، އާ އޮފީހަކީ 30 އިދާރީ މުވައްޒަފުންގެ ޖާގައިގެ އޮފީހެއް ކަމަށް ފެނަކައިން ބުނޭ. އެ އޮފީހަކީ ޒަމާނީ ވަސީލަތްތަކާއެކު ތަރައްގީކޮށްފައިވާ އޮފީހެއް. އަދި މަގޫދޫ ފެނަކަ އިންޖީނުގެއަކީ އެއާޕޯޓް މަޝްރޫޢު ނިމޭއިރު އެތަނަށް ބޭނުންވާ ކެޕޭސިޓީ ހިމެނޭހެން، 50 އަހަރުގެ މުއްދަތަށް އެއްވެސް ދަތިކަމެއް ނެތި ޚިދުމަތްދެވޭ ފެންވަރުގެ އިންޖީނުގެއެއް ކަމަށްވެސް ފެނަކައިން ބުނޭ.